ในห้างนะครับ เข้าบ่ค่อยเยอะนะครับนะ แล้วก็ปีใหม่นะ ก็หยุดนำนะครับนะ พ้อกันอีกทีก็วันที่เท่าไหร่ 7 8 พุ้นล่ะ 7 8 9 นี่แหละ ประมาณนี้นะครับนะ เวียดนามก็กลับวันเสาร์นะครับ วันเสาร์ที่เท่าไหร่ มื้อนี้ 25 26 27 วันเสาร์ที่ 27 นี่เข้าร้อยเอ็ด เพิ่นก็จะกลับเลยนะครับนะ 5-6 วัน เวียดนามนะครับ มาอีกทีก็เวลา 7 8 พุ้นละนะครับนะ เวียดนาม แล้วงัวอ้วนนี่ ปีใหม่นี่คนซื้อน้อยนะครับนะ งัวอ้วน แม้กระทั่งงัวผู้กันนะครับ คนซื้อก็บ่เยอะนะครับนะ นายฮ้อยทางอุบลกะวันจันทร์บ่เข้านะครับนะ เข้าบ่หลายนะครับนะ เข้าบ่หลาย อ่ะ เดี๋ยวผมยืนเอาปกคลิปก่อน ล้นคอกฝากเลยนะครับ 145 หนังหนายาวพี่น้อง ตัวนี้ได้ 29,000 เดี๋ยวให้เบิ่งท้าย 29,000 เบิ่งงัวผู้ 20,000 กว่าไว้หลายตัวนะครับนะ ก็เลยถ่ายงัวผู้ 20,000 กว่าหลายนี่ 29,000 บาท งัวผู้ งัวผู้ 29,000 มันสิได้ 29,000 นี่มันต้องตัวยาวๆ นะครับนะ หนังหนาๆ กระดูกน้อยๆ ประมาณ 3 ปี มืดเนี่ยนะพี่น้อง มืดเนี่ย โอ้ย สองตัวนะครับนะ ตัวนี้ คู่นี้ได้ 47,000 นะครับ ตัวละ 23,500 ถึง 140 กว่า โน่ 145 ครับ ถึง 105 ตัวนั้น 150 ได้คือตัว ตัวไหนสูงกว่าตัวนี้ เบิ่งงัวผู้ไว้นะครับ เบิ่งงัวผู้ไว้ เขาสิเอา 25,000 ให้เขา 22,000 ก็เลยถ่ายเปรียบเทียบไปก่อน รถ 22,000 กันไว้ มา เพราะแต่มันหนาเลย ของหนา เดี๋ยวมีอยู่ในโทรศัพท์ เดี๋ยวสิเอาให้เบิ่ง อ๋อ เด้ พวกนี้หนังบางเนี่ย แต่งัวมีอายุแล้ว พาไปขุนเนี่ย อุ้ย แม่แม่ โอ้ ตัวนั้นยาวอยู่พี่น้องนะ แต่ก็หนังบางอยู่ งัวพวกนี้ 3-4 ปีไปเลยมั้งนี่ สองสามบัก สี่บักเลย 2 3 4 4 ปีแล้วตัวนี้ ตัวนี้ก็ว่า 3-4 ปีไปเลยนี่ ตัวละ 23,000 เนี่ย จอยๆ ของโค้งเขาเอาไปขุน ขุน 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 นี่ เบิ่งท้ายให้แหน่ โอ้ นี่ สองตัว ตัวนี้ 150 อยู่ มาถ้าพูดดังแล้วไม่ขาย ขาย ขายไม่ เอาตัวไหนขายนะ ตัวไหนอ่ะ ยัง อ๋อ ตัวไหน 12,000 นะ 2,000 ขายปะ โอ้ ให้ 42,000 โอ้ ขายเลย โอ้ ใจแท้ 42,000 นี่ 160 บวกนะครับ งัวตัวนี้ 160 บวก อยู่มา 165 ได้ 42,000 ยาว เนี่ย เบิ่งตัวตนคักๆ ครับ 42 เอา เกียร์ไปเข้าคอกไว้ก็ได้ ตอนเช้าผมก็จ่าย 7 โมงผมก็จ่ายพี่แล้ว ประมาณ 3-4 ปีครับนี่ ได้รอ ได้ยาว ได้หนา ได้กระดูกใหญ่เนี่ย 42,000 ให้ 20,000 ยาวดีครับ แล้วผมก็พยายามถ่ายพี่น้องเยอะที่สุดนะครับ เดี๋ยวผมก็ได้ออกเมือแล้ว เพราะว่าหมดแล้ว ได้งัวผู้มาสองตัว งัวอ้วนซื้อขึ้นรถบ่ได้พี่น้องนะ ได้ 20,000 ยาวอยู่งัวแม่นี่ ยาว เฮ้ย บ่แล้วอยู่พี่น้อง ค่อยพูดค่อยจากันอยู่ เจ้าของงัวว่าให้ 23,500 นะครับ มีคนให้ เดี๋ยวสิขึ้นไปตรงซื้อให้นำนะครับนะ พอดีเพิ่นก็คุยรายละเอียดกันอยู่ พอดีเพิ่งกลับมาจากเบิ่งงัวนะครับนะ โอ้ เวียดนามให้รอด 2,000 ก็ประมาณ 21,000 21,000 นะครับ 21,000 21,500 ประมาณนี้นะครับ เวียดนามให้นะ เดี๋ยวจะขึ้นเป็นตรงซื้อให้ โอ้ย ตัวใหญ่ ตัวนี้ได้ 21,000 บ่ เวียดนามซื้อบ่แพงปานใด โอ้ 160 อยู่เด้อพี่น้อง 21,000 2,500 โอ้ ตัวเมีย โอ้ ยังซื้ออยู่นะครับ แต่ตามข่าวว่าซื้อนัดนี้เป็นนัดสุดท้ายนะครับ สำหรับตัวเมียนะครับ เพราะว่ายังข้ามออก ข้ามบ่ได้นะครับ งัวตัวเมีย 15,500 บ่ ไว้ขายใส่กัน กะเป็นข่าวลือข่าวแว่วๆ นะครับนะ หนาหู ขายอีนั่นบ่ งัวตัวเมียนะครับ ออกนอกประเทศบ่ได้ ก็ติดตามข่าวต่อไปนะครับ แต่เพิ่นก็ยังซื้ออยู่ ซื้อเพิ่นก็ฝากไว้ได้นะครับนะ ซื้อแล้วก็ฝากไว้ ฝากไว้ได้นะครับ ตัวนี้ 22,500 นะครับ นี่ อุ้ย ยอยอ 22,500 นะครับ เดี๋ยวจะให้เบิ่งท้าย สูง 145 นะครับ ได้นะ เดี๋ยวพี่น้อง เดี๋ยวให้น้องเพิ่นผูกก่อน อย่ามันตื่นนะครับนะ พี่น้องก็กดข้ามได้ อย่ามันตื่น เดี๋ยวสิให้เบิ่งท้ายนิดนึง ยอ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  ครึมๆ นะครับ แล้วมีเมฆนะ แต่แห้งอยู่ แห้งอยู่ ครึมๆ โอ้ เบิ่งพ่อใหญ่แล้วสนใจงัวผูก 30,000 ก่อนพี่น้องนะครับ 30,000 บาท เวียดนามให้ ยาวนะครับนะ 150 นะครับ ได้พี่น้อง 50 ถึง 155 เลยนะครับ เหยียดๆ ยาว งัวตัวนี้ หูถึงปากนะครับ ลูกกระทบพี่น้องนะ เวียดให้ 30,000 โอ้ บ่เห็นงัวลอยเลี้ยง 30,000 โดนละ นี่ท้าย 30,000 บาท เขาให้นะครับนะ บ่ได้อ้วนแฮงนะพี่น้อง นี่ท้าย เป็นงัวแยกลูกนะครับนะ แยกลูก บ่ทันได้ขุนนะครับ เป็นงัวเลี้ยงนะครับ เพศสี ก็ไว้ 30,000 นะครับ เออ น้ำไต้อ่างดีนะครับนี่ เป๊ะ เดี๋ยวจะให้เบิ่งหน้านี่ นี่